덕주가 방을 이상한 장소 갔어. 지금 살고 있는데? 아니 대학교 다닐 때 덕주네 집이 여기였거든. 봐봐 여기 봐봐. 덕주네 집이 여기였어. 하숙이 전에 하숙 여기 그치. 싸니까 여기도 한 거 같겠지. 한 달에 그때 당시에 10만 원이었어. 이게 뭐라는 거야? 오빠! 뒤에 오빠 빨리! 왜 그래? 오빠 빨리 가 무서워. 오빠 빨리 오지 마. 왜 그래 미친놈인가 봐. 저 아저씨 도망갔어. 그치? 침대 뒷길을 소개해줄게. 여기 터널 있는 거 알아? 좋겠네. 덕주가 이런 데 살면 되는데 덕주가 방을 이상한 장소 갔어. 지금 살고 있는데? 아니 대학교 다닐 때 덕주네 집이 여기였거든. 봐봐 여기 봐봐. 덕주네 집이 여기였어. 하숙이 전에 하숙 여기 그치. 싸니까 여기도 한 거 같겠지. 한 달에 그때 당시에 10만 원이었어. 이게 뭐라는 거야? 오빠! 뒤에 오빠 빨리! 왜 그래? 오빠 빨리 가 무서워. 오빠 빨리 오지 마. 왜 그래 미친놈인가 봐. 저 아저씨 도망갔어. 그치? 침대 뒷길을 소개해줄게. 여기 터널 있는 거 알아? 좋겠네. 덕주가 이런 데 살면 되는데 덕주가 방을 이상한 장소 갔어. 지금 살고 있는데?